นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธมังอาคม พระพรหมวิหารสถานดวงวิเศษ เพื่อว่าให้เป็นเหตุแก่สัตว์ทั้งหลาย ตั้งอยู่สุขเกษมของพระบรมสัตถิเจ้าแห่งเฮาได้สร้างโพธิสมภารนั้นมาเป็นบรรทัดฐาน เพื่อได้เรื่องราชสัพพัญญุตญาณ เป็นการทัศมุทาน ถวายนมัสการแก่พระพุทธบาท โอคาสิริวิราชรุตเตโชชยาดิเรกอเนกสวัสดีไมตรีจงมีแก่เทพพญาดาสุราสุรินนาโคตขุมพันธ์ คันธรรมพญาอารักขาเทวดาสุราสุรินอินทร์พรหมยุมยักษ์มหาราชาธิราชคนฉลาดจงฮู้ฮับ ฮู้เบิ่งหาติตานุติตาประโยชน์แก่สัตว์ตนและท่านทั้งหลายอย่าได้ขาดอย่าได้ประมาท ตั้งใจฟังยังมหาสังฆาตอันนักปราชญ์ยังว่า พระพุทธศาสนาตามบุรพาจารย์เจ้าแห่งตราบเท่าได้ 5,000 พระวัสสา เพื่อให้ว่าศาสนาพระพุทธเจ้าแห่งเฮาทั้งหลายนี้จักดับสังขารธรรมเสียแล้ว และบ่ฮู้เฒ่า บ่ฮู้เข้า บ่ฮู้พยาธิ บ่ฮู้ตาย บ่ฮู้เกิด บ่ฮู้กำเนิดในวัฏสงสาร เมื่อพายรุนพ้นชะแลด้วยแท้ พระพุทธเจ้าแห่งเฮาอันได้สร้างโพธิสมภารนั้นว่าประมาณได้ 4 อสงไขยปลายแสนมหากัป นับแต่ได้สิทธิถาพยากรแทบตื่นพระเจ้าที่ปังกรบางเมื่อ รัศมีสุมิทธเจ้าก็ได้ทอดจังตนเหนือกะเวหาราชเป็นข้าวตราบต่อเท่าได้เป็นเจ้าสิรินาถพระจักกุมาร เจ้าได้เสวยสมบัติในพระปางคณานปราสาทราชมณเฑียร นั้นว่าประมาณว่าได้ 16 ขวบเขาเจ้าจึงได้เสวยราชสมบัติเป็นเจ้ากษัตริย์แทนท่าน ประมาณว่าได้ 29 ปี จึงมีนางสนมสร้อยเสื้อนนาสร้อยเสื้อนโสภา มีนางโสพิมพาเทวีมหาราชเป็นข้าว จึงเล็งเห็นคนเฒ่าและเขา